关之琳新手敏捷鼻镜头，急急脚惊水被人跟紧，睇真啲系大美人啊！难得露面，原来落铜锣湾食意大利菜。Hello，Hello， 灵美一块面，想问下食咩都唔得添。哦，原来同开班教人赚2亿嘅苏斯王同密友金燕玲开餐，一定食咗唔少好嘢啦。